Satamanambhavati Sataja Purusha Sakendraja Adushevendraja Ratitupati Om Namo Venkatesaya Satamanambhavati Karikramaniki Swagatam Putina Roju, Pelli Roju, Shastipurti, Taitra Subha Sandar Palalu, Bhaktulaku, Tirumala Tirupati Devsathanamala, Achaka Swamalachi, Alaya Pranganam Nundi, Asrinivasuni Mangala Sisulupande Karikramami, Satamanambhavati. Naham vasami vaikunthe nayogi hridaye ravo madbhakta yatra gayanti tatra tishthami narada tatra tishthami Narada Satamanambhavati Mamutula Babu Satvik Reddiki Putinaro Subhakankshalanu Edikundala Swamvari Divanilanu Andinchamantu Santapeta Nundi Amma Harita Nana Rajesh Reddy Babai Ranjit Reddy Pinni Bhavani Kortunaru Anakapalilo Janmadinotsavam Jarupukuntunna Ma Babu Varshikku Subhakankshalanu Anjanatru Vasuni Divyasasilanu Andinchamantu Amma Deepthi Nana Rajesh Tatayyalu Bammalu Mamayya Attayya Vrastunnaru Ee Roju Maa Chinnari Tandri Vidyasagarku Puttinarosu Subhakankshalanu Govindani Divanilanu Andinchandi Antu Kadapa Nundi Tatayya Venkatramana Nanamma Chandramma Mamayya Praveen Kumar Kortunnaru Nithya Kalyana Chakravarti Asisilato Patu Janmadina Subhakankshalanu Machitti Tandri Sam Shikku Andinchandi Antu Bengaluru Nundi Amma Salini Nana Sundara Rajan Mariyu Kutumba Sabhyulu Vrastunnaru Ee Roju Maa Papa Lalitaku Putinarosu Subhakankshalanu Brahmanda Nayakuni Asisilanu Andinchamantu Kondapalli Nundi Amma Padmaja Nana Vasu Chellayi Navyasri Amamma Kortunnaru ఈ రోజు పుట్టినరోజు జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను ఆనంద నిలయని శుభాశీస్సులను అందిస్తున్నాం. ఈ రోజు పుట్టినరోజు జరుపుకుంటున్నటువంటి మీ అందరికీ వైకుంఠనాథుని దివ్యాశీస్సులను అందజేస్తూ సతం జీవ సరదా వర్ధమాన ఇత్యభినిగమో భవతి సతమితి సతం దీర్ఘమాయుః మరుతయేన వర్ధయంతి సతమేనమేవ సతాత్మానం భవతి సతమనంతం భవతి Satamaiswaryam bhavati satamiti satandi irghamayuhu Brahmanda Naikuni Asisilanu Putinaro Subhakankshalanu Ma Babu Rohit Krishna Kartikku Andinchamantu Tenali Nundi Amma Nana Tatayyalu Nanumma Amamma Vrastunnaru Ma Annayya Jaswant Saiki Putinaro Subhakankshalanu Malayappa Swamivari Asisilanu Andinchamantu Machilipatnam Nundi Chellayi Parinita Sri Sahasra Amma Anusha Nana Nagiswararavu Kortunnaru Maa Muddula Talli Jananyaku Putinarosu Subhakankshalanu Srivari Divyasasulanu Andinchamantu Amma Usha Tejaswi Nana Sabaresh Tammudu Manvai Nanamma Vrastunnaru Gajaraja Rakshakuni Divyasasulanu Janmadinotsava Subhakankshalanu Maa Chitti Talli Bhagyalakshmiki Andinchamantu Uyuru Nundi Amma Durga Bhavani Nana Chandrasekhar Nanamma Kortunnaru Ee Roju Maa Manamudu Gautam Rudraku Putinarosu Subhakankshalanu Anjanadri Vasuni Asisulanu Andinchandi Antu Dharmavaram Nundi Amma Arati Nana Narayana Swami Tatayya Nanammanu Kortunnaru Ee Roju Putinarosu Jarupukuntunna Meeku Sri Venkateswara Bhakthi Channel Tarapuna Subhakankshalato Patu Malayappa Swamivari Divanilanu Andistunnam ఈ రోజు జన్మ దినోత్సవం జరుపుకున్నటువంటి మీరందరికీ శ్రీ అలర్మేల్ మంగానాయక సమేతే శ్రీ శ్రీనివాస స్వామి కృపా కటాక్షాలు కలగాలని ప్రార్థిస్తూ శ్రీయమేవా వరుంధే
శ్రీతే వాతే పునర్నివేద్యాః క్షేమో వై రాష్ట్రస్య శీతో వాసః క్షేమమేవావరుంధే. మా చిరంజీవి గంధారాం కు పుట్టినరోజు శుభాకాంక్షలను, వైకుంఠవాసుని ఆశీస్సులను అందించమంటూ చాగల్ల నుండి అమ్మ ప్రసూన, నాన్న మౌళి, నానమ్మ పద్మావతి, తాతయ్య కృష్ణ రామారావు కోరుతున్నారు. దేవరపల్లిలో జన్మదినోత్సవం జరుపుకుంటున్న మా చిరంజీవి యుక్త చౌదరికి శుభాకాంక్షలను, అంజనాద్రవాసుని ఆశీస్సులను అందించమంటూ అమ్మ అనుపమ, నాన్న శ్రీనివాసరావు, పెద్దమ్మ ధనలక్ష్మి వ్రాస్తున్నారు. ఈరోజు మా చిన్నారి తల్లి రూపా స్వాతికి జన్మదిన శుభాకాంక్షలను, ఆపద్బాంధవుని ఆశీస్సులను అందించమంటూ విశాఖపట్నం నుండి తల్లిదండ్రులు లీలాదేవి, శంకరరావు, తమ్ముడు వినయ్ వ్రాస్తున్నారు. నిత్య కళ్యాణ చక్రవర్తి ఆశీస్సులను, పుట్టినరోజు శుభాకాంక్షలను మా బాబు సాయి చరణ్ కు అందించండి అంటూ గణపవరం నుండి అమ్మ అనుష, నాన్న శ్రీనివాసరావు, అమ్మమ్మ, తాతయ్య వ్రాస్తున్నారు. ఈరోజు మా బాబు సూర్యాంశ్ కు పుట్టినరోజు శుభాకాంక్షలను, సప్తగిరీసుని దివ్యాశిస్సులను అందించమంటూ చెన్నై నుండి అమ్మ చిన్మయి, నాన్న దిలీప్, అమ్మమ్మ, తాతయ్యలు వ్రాస్తున్నారు. ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను, అంజనాద్రువాసుని దివ్యాశిస్సులను అందిస్తున్నాం. ఈరోజు పుట్టినరోజు జరుపుకున్నటువంటి చిన్నారులకి శ్రీ అలమేల మంగాసమేద శ్రీ శ్రీనివాస స్వామి అనుగ్రహం కలగాలని శ్రీ శతమానంభవతి శతాయ పురుష శతేంద్రియ ఆయుషేవేంద్రియే ప్రతిష్ఠతి. బ్రహ్మాండ నాయకుని ఆశీస్సులను, పుట్టినరోజు శుభాకాంక్షలను మా ముత్తుల తల్లి యశస్వినికి అందించండి అంటూ బెంగళూరు నుండి అమ్మ కల్పన, నాన్న శ్రీనివాస్, నానమ్మ జయమ్మ, తాతయ్య వెంకటేష్ రెడ్డి వ్రాస్తున్నారు. మా ముద్దుల బాబు సందీప్ కు పుట్టినరోజు శుభాకాంక్షలను, శ్రీహరి ఆశీస్సులను అందించమంటూ కాకినాడ నుండి అమ్మ జ్యోతి, నాన్న సతీష్ కుమార్, అన్నయ్య సాత్విక్ కోరుతున్నారు. ఈరోజు మా బాబు దర్శన్ సాయి కుమార్ కు పుట్టినరోజు శుభాకాంక్షలను, శ్రీవారి దీవెనలను అందించండి అంటూ చెన్నై నుండి అమ్మ వాసుకి, నాన్న శివప్రసాద్ కుమార్, అక్కయ్య భవానీ, నానమ్మ వ్రాస్తున్నారు. గజరాజ రక్షకుని దివ్యాశిస్సులతో పాటు పుట్టినరోజు శుభాకాంక్షలను మా ముద్దుల బాబు షణ్ముఖకు అందించండి అంటూ శ్రీకాళహస్తి నుండి అమ్మ సుమాదేవి, నాన్న రమేష్ వ్రాస్తున్నారు. ఈరోజు మా బాబు షణ్ముఖ కృష్ణకు పుట్టినరోజు శుభాకాంక్షలను, అంజనాద్రివాసుని శుభాశిస్సులను అందించమంటూ గుంటూరు నుండి అమ్మ సుజాత, నాన్న శ్రీనివాసరావు, నానమ్మ, తాతయ్య వ్రాస్తున్నారు. ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలతో పాటు గోవిందుని శుభాశిస్సులను అందిస్తున్నాం. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మీ అందరికీ కలియుగ ప్రత్యక్ష దైవమైన శ్రీ వెంకటేశ్వర స్వామి శుభ ఆశీస్సులు మీకు కలగాలని కోరుకుంటూ నవో నవో భవతి జాయమానోన్నాం కేతురుససామే చక్రే భాగం దేవేభ్యో విదధాత్యాయన్ భజంద్రమా స్థిరతి దీర్ఘమాయో. మా బాబు గోకుల్ సాత్విక్ కు పుట్టినరోజు శుభాకాంక్షలను, మలయప స్వామి వారి దివ్యాశిస్సులను అందించమంటూ మదనపల్లి నుండి అమ్మ, నాన్న, అమ్మమ్మ, నానమ్మ, తాతయ్య, అక్కయ్య వ్రాస్తున్నారు. సప్తగిరీసుని ఆశీస్సులను, జన్మదినోత్సవ శుభాకాంక్షలను మా మనముడు కార్తికేయకు అందించమంటూ విశాఖపట్నం నుండి అమ్మమ్మ లక్ష్మి, తాతయ్య రామారావు, అమ్మ, కుటుంబ సభ్యులు వ్రాస్తున్నారు. ఈరోజు మా చిన్నారి బాబు వారుణేష్ కు పుట్టినరోజు శుభాకాంక్షలను, దేవదేవుని దివ్యాశిస్సులను అందించమంటూ ఛత్తీస్గఢ్ నుండి అమ్మ వాసంతి, నాన్న సతీష్ కుమార్, తాతయ్య, నానమ్మ కోరుతున్నారు. ఈ ఉత్తరం మియాపూర్ నుండి వ్రాశారు. ఈరోజు మా మనమరాలు సుమేధకు జన్మదిన శుభాకాంక్షలను, ఏడుకుంటల స్వామివారి దివ్యాశిస్సులను అందించమంటూ అమ్మమ్మ అనురాధ, తాతయ్య శ్రీనివాసరావు, మేనమామ శివప్రసాద్, మేనత్త సాహితి వ్రాస్తున్నారు. ఈరోజు మా కోడలు రుష్కి పుట్టినరోజు శుభాకాంక్షలను, బ్రహ్మాండ నాయకుని దీవెనలను అందించండి అంటూ కొత్తపల్లి నుండి అత్తయ్యలు పుష్పలత, జమున, మామయ్యలు రాజు, రమేష్, కుటుంబ సభ్యులు, బంధుమిత్రులు కోరుతున్నారు. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలతో పాటు
పద్మావతి వల్లభుని దివ్యాశిస్సులను అందిస్తున్నాం. ఈ రోజు జన్మ దినోత్సవం జరుపుకుంటున్న మీ అందరికీ పద్మావతి శ్రీనివాస స్వామి వారి దివ్యాశీసులు కలగాలని కోరుకుంటూ శ్రీర్వచ్చస్వమాయుష్యమారోగ్యమావీదాత్స్యోభామానం హీయతే ధాన్యం ధనం పశుం బహుపుత్ర లాభం శత సంవత్సరం దీర్ఘమాయుః. మా పాప చాతుర్యకు పుట్టినరోజు శుభాకాంక్షలను శ్రీపతి దీవెనలను అందించమంటూ కనగిరి నుండి తల్లిదండ్రులు సత్యవాణి సుబ్రహ్మణ్యం నానమ్మ రాజలక్ష్మి తాతయ్య వెంకటేశ్వర్లు వ్రాస్తున్నారు. ఈరోజు మా అల్లుడు అశోక్ కుమార్ కు జన్మదిన శుభాకాంక్షలతో పాటు ఏడుకొండల స్వామివారి ఆశీస్సులను అందించమంటూ ప్రొద్దుటూరు నుండి అత్తయ్య నాగమ్మ మామయ్య ఆదినారాయణ వ్రాస్తున్నారు. పద్మనాభుని ఆశీస్సులను పుట్టినరోజు శుభాకాంక్షలను మా మనమరాలు వీక్షి అమరేశ్వరికి అందించండి అంటూ విజయవాడ నుండి తాతయ్య నాగేశ్వరరావు నానమ్మ శివలక్ష్మి అమ్మా నాన్నలు కోరుతున్నారు. ఈరోజు మా చిన్నారి దత్త అభిరామ్ కు జన్మదిన శుభాకాంక్షలను వైకుంఠవాసుని ఆశీస్సులను అందించమంటూ హైదరాబాద్ నుండి అమ్మ రాధిక నాన్న గణేష్ బామ్మ కుసుమ తాతయ్య మల్లికార్జునరావు వ్రాస్తున్నారు. ఈరోజు మా బాబు యశ్వంత్ కు పుట్టినరోజు శుభాకాంక్షలను ఏడుకొండల స్వామివారి ఆశీస్సులను అందించండి అంటూ నెల్లూరు నుండి అమ్మ సౌమ్య నాన్న జయచంద్రశేఖర్ తాతయ్య నానమ్మ వ్రాస్తున్నారు. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను ఏడుకొండల స్వామివారి దివ్యాశిస్సులను అందిస్తున్నాం. ఈ రోజు పుట్టినరోజు జరుపుకుంటున్న చిన్నారులందరికీ శ్రీ స్వామివారి ఆశీర్వాదము కావాలని తద్విష్ణో పరమం పదగం సదా రక్షంతి సూరయ దేవీ వచక్షురాతకం తద్విప్రాసో విపన్నవో జాగ్రవాగం తస్సమిందతే విష్ణోర్య పరమం పదం. మా మనముడు రామ్ చరణ్ కు పుట్టినరోజు శుభాకాంక్షలను సప్తగిరీసుని ఆశీస్సులను అందించమంటూ విజయవాడ నుండి అమ్మమ్మ విజయలక్ష్మి తాతయ్య ప్రభాకర్ రావు ఆంజనేయులు కోరుతున్నారు. సప్తగిరీసుని ఆశీస్సులతో పాటు జన్మదినోత్సవ శుభాకాంక్షలను మా అక్కయ్య శివానికి అందించండి అంటూ కడప నుండి తమ్ముడు సాయి తరుణ్ అమ్మ లావణ్య నాన్న వెంకటరమణ వ్రాస్తున్నారు. ఈరోజు మా మనమరాలు కుందనకు పుట్టినరోజు శుభాకాంక్షలను ఆపద్బాంధవుని ఆశీస్సులను అందించమంటూ తిరుపతి నుండి తాతయ్య చంద్రశేఖరరావు తల్లి నిర్మల తండ్రి శ్రీనివాసరావు కోరుతున్నారు. ఈ ఉత్తరం హైదరాబాద్ నుండి వ్రాశారు. ఈరోజు మా పాప వెంకట సాయి హాసినికి జన్మదిన శుభాకాంక్షలను వెంకన్న దివ్యాశిస్సులను అందించండి అంటూ అమ్మ హేమసాయి నాన్న వెంకట రాఘవేంద్ర తాతయ్య రామచంద్రమూర్తి నానమ్మ లక్ష్మి కుమారి కోరుతున్నారు. ఈరోజు మా పాప మృణాలినికి పుట్టినరోజు శుభాకాంక్షలను అచ్యుతిని ఆశీస్సులను అందించండి అంటూ హైదరాబాద్ నుండి చిన్నమ్మ శశికళ తమ్ముడు అమర్నాథ్ మామయ్య శ్రీకాంత్ కుటుంబ సభ్యులు బంధుమిత్రులు వ్రాస్తున్నారు. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మీ అందరికి శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలతో పాటు నారాయణుని దివ్యాశిస్సులను అందిస్తున్నాం. ఈ రోజు జన్మదిన మహోత్సవం జరుపుకున్నటువంటి వారందరికీ ఆ శ్రీ భూనీలా సమేత శ్రీనివాసుని అనుగ్రహం పరిపూర్ణంగా ఉండాలని సంజ్ఞానం విజ్ఞానం ప్రజ్ఞానం జానదభిజానతే సంకల్పమానం ప్రకల్పమానముపకల్పమానముపక్లుప్తం క్లుప్తం శ్రేయో వసీద ఆయత్ సంభూతం భూతం చిత్రః కేతుః ప్రభానాభాన్ సంభానే ద్యోతిష్మాగస్తేజస్మానాతపగ్స్తపన్నభితపన్. మా మనమడు ప్రణవ్ శర్మకు పుట్టినరోజు శుభాకాంక్షలను గోవిందుని ఆశీస్సులను అందించమంటూ గుడివాడ నుండి తాతయ్య లక్ష్మీనారాయణ అమ్మమ్మ బేబీ వరలక్ష్మి అమ్మా నాన్న చెల్లాయి వ్రాస్తున్నారు. ఈరోజు మా శ్రీవారికి జన్మదినోత్సవ శుభాకాంక్షలతో పాటు కోనేటి రాయిని ఆశీస్సులను అందించమంటూ సూళ్లూరుపేట నుండి భార్య అమ్మ సుబ్బరత్నమ్మ అన్నయ్య హరిబాబు వ్రాస్తున్నారు. పద్మనాభుని దివ్యాశిస్సులను పుట్టినరోజు శుభాకాంక్షలను మా కుమారుడు రుభీష్ కుమార్ కు అందించండి అంటూ గుడి అత్తం నుండి అమ్మ రమావతి నాన్న ఆయాతి రామన్ అన్నయ్య సతీష్ కుమార్ కోరుతున్నారు.
ఈరోజు మా కుమారుడు సృజన్ కుమార్ కు పుట్టినరోజు శుభాకాంక్షలను బ్రహ్మాండ నాయకుని దివ్యాశస్సులను అందించండి అంటూ నిజామాబాద్ నుండి అమ్మ లలిత, నాన్న అంబాదాస్ రావు, భార్య అపర్ణ వ్రాస్తున్నారు. ఈరోజు మా నాన్న మారుతి శ్రీనివాస్ కు పుట్టినరోజు శుభాకాంక్షలను బ్రహ్మాండ నాయకుని దివ్యాశస్సులను అందించండి అంటూ గుంతకల్ నుండి కుమార్తె హర్షిత, కుమారుడు హితేష్, భార్య స్వప్న, కుటుంబ సభ్యులు కోరుతున్నారు. ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను, వజ్రమక్త ధరుని శుభాశస్సులను అందిస్తున్నాం. ఈ రోజు పుట్టినరోజు జరుపుకుంటున్న మీ అందరికీ కలియుగ ప్రత్యక్ష దైవం శ్రీ గోవిందుని శుభాశీస్సులు కలగాలని కోరుకుంటూ నవో నవో భవతి జాయమానో నాన్ కేతుర్షషా మే చక్రే భాగం దేవేభ్యో విదదాశ్చాయం చ చంద్రమాశ్చరతి దీర్ఘమాయుః. నా శ్రీమతి నవ్యకు పుట్టినరోజు శుభాకాంక్షలను, అంచనా త్రివాసుని దివ్యాశిస్సులను అందించమంటూ రఘునాథపురం నుండి అమ్మ లలిత, నాన్న నాగభూషణం, శ్రీవారు పాండు కోరుతున్నారు. సప్తగిరీసుని ఆశీస్సులను, పుట్టినరోజు శుభాకాంక్షలను మా కుమారుడు గిరిధర్ నాయుడుకు అందించండి అంటూ భద్రాచలం నుండి అమ్మ కుసుమ, నాన్న శేషు, భార్య ప్రీతి వ్రాస్తున్నారు. ఈరోజు మా అమ్మాయి మౌనికకు పుట్టినరోజు శుభాకాంక్షలను, గోవిందుని ఆశీస్సులను అందించమంటూ కొండపల్లి నుండి అక్కయ్య మన్మథ, భర్త రాజేష్, పిల్లలు లక్కీ, చిన్ను కోరుతున్నారు. ఈ ఉత్తరం చిత్తూరు నుండి వ్రాశారు. ఈరోజు మా తమ్ముడు గణేష్ కు జన్మదిన శుభాకాంక్షలను, నామాల స్వామివారి దివ్యాశిస్సులను అందించమంటూ అమ్మ లక్ష్మమ్మ, అన్నయ్య వదిన మాధవి, శేఖర్, భార్య లత, కుటుంబ సభ్యులు వ్రాస్తున్నారు. ఈరోజు మా అమ్మాయి శ్రీదేవికి పుట్టినరోజు శుభాకాంక్షలను, సప్తగిరీసుని ఆశీస్సులను అందించండి అంటూ ముద్దులూరు నుండి అమ్మ శ్రీదేవి, నాన్న ఎల్లప్ప, భర్త కళ్యాణ్ కుమార్, కుటుంబ సభ్యులు కోరుతున్నారు. ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను, ఏడుకొండల స్వామివారి దివ్యాశిస్సులను అందిస్తున్నాం. ఈరోజు పుట్టినరోజు జరుపుకుంటున్నటువంటి చిన్నారులందరికీ శ్రీ వెంకటేశ్వర స్వామి వారి ఆశీస్సులు అందాలని రుద్ధ్యాస్మ హవ్యేర్మనసోపసద్య మిత్రం దేవం మిత్రదేయంలో అస్సు అనురాధ నవిషా వర్ధయంతః సతంజీవే మత్సరదస్స వీరాః. మా కుమారుడు బాలాజీకి పుట్టినరోజు శుభాకాంక్షలను, శ్రీ వెంకటేశ్వరుని ఆశీస్సులను అందించమంటూ చీరాల నుండి అమ్మ లక్ష్మి పార్వతి, నాన్న రవి, అక్కయ్య ఉషారాణి, అమ్మమ్మ తాతయ్య వ్రాస్తున్నారు. మా నాన్న రంగనాథన్ కు జన్మదిన శుభాకాంక్షలతో పాటు సప్తగిరీసుని దివ్యాశస్సులను అందించమంటూ మహారాష్ట్ర నుండి కుమారులు రాజగోపాల్, నారాయణన్, జగన్నాథ్, కృష్ణన్, రామన్ వ్రాస్తున్నారు. పద్మనాభుని దివ్యాశస్సులతో పాటు పుట్టినరోజు శుభాకాంక్షలను మా మనముడు అనికేత్ వినాయక్ కు అందించండి అంటూ విశాఖపట్నం నుండి అమ్మమ్మ, నానమ్మ, తాతయ్యలు, అమ్మ అరవింద, నాన్న కామేశ్వర్ ప్రసాద్ కోరుతున్నారు. ఈరోజు మా పాప సహస్రకు పుట్టినరోజు శుభాకాంక్షలను, శ్రీహరి దివ్యాశస్సులను అందించమంటూ హన్మకొండ నుండి అమ్మ విజయలక్ష్మి, నాన్న శ్రీనివాసు, అన్నయ్య, అమ్మమ్మ, తాతయ్యలు కోరుతున్నారు. మా అబ్బాయి సాయి భాస్కర్ కు జన్మదినోత్సవ శుభాకాంక్షలను, అంచనా త్రివాసుని దివ్యాశస్సులను అందించండి అంటూ శ్రీకాకుళం నుండి అమ్మ విజయలక్ష్మి, నాన్న రమణమూర్తి, కుటుంబ సభ్యులు, బంధుమిత్రులు కోరుతున్నారు. ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను, ఏడుకొండల స్వామివారి దివ్యాశస్సులను అందిస్తున్నాం. ఈరోజు పుట్టినరోజు జరుపుకుంటున్నటువంటి మీ అందరికీ వైకుంఠనాథుని దివ్యాశీస్సులను అందజేస్తూ శతం జీవ సరదో వర్ధమాన ఇత్యభి నిగమో భవతి శతమితి శతం దీర్ఘమాయుః మరుతయేన వర్ధయంతి శతమేనమేవ శతాత్మానం భవతి శతమనంతం భవతి శతమైశ్వర్యం భవతి శతమితి శతం దీర్ఘమాయుః. మా అమ్మ సంధ్య, నాన్న రామకృష్ణ దంపతులకు వివాహ దినోత్సవ శుభాకాంక్షలను, వైకుంఠవాసుని దివ్యాశిస్సులను అందించండి అంటూ నిజామాబాద్ నుండి కుమారుడు మనస్సు, కుమార్తె ప్రశస్తి, కుటుంబ సభ్యులు కోరుతున్నారు. పెళ్లిరోజు శుభాకాంక్షలను, అచ్యుతిని దివ్యాశిస్సులను
మా అమ్మాయి శిరీష అల్లుడు విజయ్ కుమార్ దంపతులకు అందించండి అంటూ కోదాడ నుండి అమ్మ జగదీశ్వరి, నాన్న రంగారావు, చెల్లాయిలు శ్రీదేవి, ఐశ్వర్య కుటుంబ సభ్యులు వ్రాస్తున్నారు. ఈ రోజు వివాహ దినోత్సవం జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను, శ్రీదేవి భూదేవి సమేత శ్రీనివాసుని దివ్యాశిస్సులను అందిస్తున్నాం. ఈ రోజు పెళ్లి రోజు జరుపుకుంటున్న దంపతులందరికీ మీ దాంపత్యం నిండుగా కలకాలం ఉండాలని, కళ్యాణ వెంకటేశ్వర స్వామి వారి ఆశీస్సులు కలగాలని కోరుకుంటూ ఓం రుద్ధ్యాస్మ హవ్యేర నమసోపసధ్య మిత్రం దేవం మిత్రధేయం నోస్తు అనురాధాన్ హవిషా వర్ధయంతః శతం జీవేమ శరదస్స వీరాః. మా మనమడు దత్తాభిరామ్కు పుట్టినరోజు శుభాకాంక్షలను, మలయప్ప స్వామివారి ఆశీస్సులను అందించమంటూ హైదరాబాద్ నుండి బామ్మ కుసుమ, తాతయ్య వెంకట మల్లికార్జునరావు, అమ్మ రాధిక, నాన్న గణేష్ కోరుతున్నారు. జన్మదినోత్సవ శుభాకాంక్షలను, దేవదేవుని ఆశీస్సులను మా కుమారుడు మురహరి గోపాల్కు అందించండి అంటూ పొన్నూరు నుండి తల్లిదండ్రులు లక్ష్మీ అన్నపూర్ణ, వెంకటరామ సుబ్రహ్మణ్యం, చెల్లాయిలు వ్రాస్తున్నారు. ఈరోజు మా పాప నక్షత్రకు పుట్టినరోజు శుభాకాంక్షలను, ఆపద్ బాంధవుని ఆశీస్సులను అందించమంటూ చెన్నై నుండి నాన్న రాజేష్, అమ్మ విజ్జి, నానమ్మ యశోద, అమ్మమ్మ కాంచన కోరుతున్నారు. ఈ ఉత్తరం కర్నూల్ నుండి వ్రాశారు. ఈరోజు మా కుమారుడు మనీష్ కుమార్ రెడ్డికి జన్మదినోత్సవ శుభాకాంక్షలను, శ్రీపతి దివ్యాశిస్సులను అందించండి అంటూ అమ్మ సుజాత, నాన్న రాఘవరెడ్డి, బంధుమిత్రులు కోరుతున్నారు. ఈరోజు మా కోడలు అమృత భార్గవికి పుట్టినరోజు శుభాకాంక్షలను, వైకుంఠవాసుని ఆశీస్సులను అందించండి అంటూ అత్తయ్య లత, మామయ్య శ్రీధర్, భర్త రాఘవ చక్రవర్తి, వదిన సుప్రియ, బంధుమిత్రులు కోరుతున్నారు. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మీ అందరికీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలతో పాటు శ్రీ వెంకటేశ్వర స్వామి వారి శుభాశీస్సులను అందిస్తున్నాం. ఈ రోజు జన్మ దినోత్సవం జరుపుకున్నటువంటి మీరందరికీ శ్రీ అలర్మేల్ మంగానాయక సమేత శ్రీ శ్రీనివాస స్వామి కృపా కటాక్షాలు కలగాలని ప్రార్థిస్తూ శ్రీయమేవావరుంధే శ్రీతే వాతే పునర్నివేద్యాః క్షేమో వై రాష్ట్రస్య సీతో వాసః క్షేమమేవావరుంధే. చూసారుగా, ఇదే విధంగా శ్రీ స్వామివారి, అమ్మవారి ఆశీస్సులను మీరు పొందాలనుకుంటున్నారా? అయితే వెంటనే మీ పేరు, శుభ సందర్భం పేర్కొంటూ సంప్రదాయ దుస్తులు ధరించిన కార్డుసైజ్ కలర్ ఫోటోను మీ చిరునామాతో సహా వ్రాసి 15 రోజుల ముందుగా మాకు పంపండి. శ్రీ వెంకటేశ్వర భక్తి ఛానల్ శతమానం భవతి కార్యక్రమం ద్వారా శ్రీ స్వామివారి, అమ్మవారి ఆశీస్సులను మీకు అందజేస్తాం. మీ వివరాలను పంపించవలసిన మా చిరునామా శతమానం భవతి, శ్రీ వెంకటేశ్వర భక్తి ఛానల్, అలిపిరి, తిరుపతి, 517-507-07. శతమానం భవతి.